이거는 진짜 웅피리의 사심 컨텐츠입니다. 중년 눈꺼풀 처짐 어떻게 해결할까입니다. 이게 중년 여성에 나타나는 눈의 변화를 원장님 안녕하세요. 안녕하세요, 부디. 원장님, 제가 요즘에 엄마 때문에 조금 결혼 앞두고 되게 마음이 아파요. 왜냐면 저희 엄마께서 나이 드실수록 계속 눈에 대한 고민이 많아지시는 것 같더라고요. 거울 보실 때마다 눈이 처졌다, 눈밑이 볼록하다, 막 그래서 눈뜨기 불편하다 막 그러는데 제가 성형외과에서 일하잖아요. 그래서 엄마한테 이거는 진짜 웅피리의 사심 컨텐츠입니다. 중년 눈꺼풀 처짐 어떻게 해결할까입니다. 원장님, 한번 저희 엄마 중년 눈 수술에 대해서 한번 알려주실 수 있을까요? 그럼요, 알려드릴게요. 그럼 어머니 사진 한번 볼까요? 시작할까? 네. 원장님, 거기 띄워드린 사진이 저희 엄마예요. 저희 엄마 진짜 걱정 많으시겠죠? 한번 살펴주세요. 어머님 사진을 보면 이렇게 중년 여성에 나타나는 눈의 변화를 정확하게 볼 수 있는 그런 사진인데요. 보면은 지금 눈 위나 아래가 이렇게 꺼져 있죠. 우리가 나이가 들게 되면은 위쪽 피부가 처지고 아래쪽 피부도 처지면서 눈이 이렇게 약간 이렇게 벌리게 되죠. 그래서 위가 꺼지고 아래는 처지는 증상이 오게 됩니다. 보면은 바깥쪽 피부가 처지고 이렇게 눈썹하고 눈 사이가 멀어짐으로써 눈도 이렇게 또렷하게 뜰 수가 없고 이렇게 눈이 약간 초점이 있고 멍해지는 이런 증상이 와요. 그렇게 되면서 나이가 들어 보이게 되는 거죠. 아래쪽도 보면은 이렇게 근육이 예전에 올라가 있던 근육이 이렇게 올라가 있던 근육이 이렇게 아래로 처지면서 이렇게 앞쪽 벽을 막고 있던 지방이 이렇게 돌출되어 있는 걸 볼 수가 있죠. 그래서 아래쪽은 밑으로 처질수록 나이가 든 것이고 위쪽은 이렇게 이마를 쓰면 눈이 꺼질수록 나이 들어 보이는 이런 전형적인 눈을 갖고 계시네요. 그러면 저희 엄마 같은 사람들에게 어떤 수술을 혹시 추천하세요? 제가 설명드릴 수술은 눈썹 거상하고 하안검인데요. 이 수술은 둘 다 뭘 목적으로 삼냐면은 한 10년 정도 젊게 만들면 의사가 수술을 잘 하는 겁니다. 그러니까 10년 전으로 되돌리기 위한 수술이죠. 아까 말씀드렸지만 눈썹, 눈 위쪽에서는 어떤 일들이 벌어지냐면은 피부가 처지기 시작합니다. 어떻게 처지냐면은 앞쪽 한 2초 친다면 바깥쪽은 한 8이 쳐져요. 그러니까 나이가 들수록 이런 식으로 처지게 된단 말이죠. 여기서 변화가 끝난 사람도 있지만은 바깥쪽 피부가 이렇게 처지면 어떤 증상이 오냐면은 이게 답답하기 때문에 눈썹 위로 들게 됩니다. 그래서 바깥쪽은 처지면서 이렇게 이마를 쓰니까 눈은 약간 땡그레지는 이런 모습이 눈 위쪽에서는 일어나고 있는 것이죠. 아래쪽에서는 나이가 들면서 근육이 밑으로 처지면서 앞쪽 지방이 돌출되는 아래로 처지면서 무표정이 되면서 이렇게 살이 처지는 이런 증상이 오게 되는 거예요. 그래서 반대로 젊어지게 만들려면은 위아래가 안쪽으로 모이면 젊어지는 거겠죠. 아래쪽은 위로 이렇게 올라가는 모습이 되면 젊어 보이는 것이고 위쪽은 바깥쪽 처진 게 보완되면서 이렇게 눈썹이 밑으로 내려오고 눈이 또렷해지면 젊어지는 걸 겁니다. 그래서 눈썹 거상이라는 수술은 바깥쪽 피부가 많이 처졌기 때문에 이러한 2차 변화가 일어나니까 바깥쪽 피부를 잘라주는 걸 주로 삼고 있는 수술이에요. 눈썹 밑으로 절개가 들어가서 바깥쪽 피부를 위주로 살을 잘라줍니다. 바깥쪽 피부가 올라가면은 눈뜨기가 편해지면서 눈이 또렷해지고 눈썹과 눈 사이가 가까워지게 되죠. 이렇게 되면서 10년 젊어 보이게 되는 거예요. 그럼 이 수술이 진짜 막 어려져 보인다 이렇기도 하는데 엄마들은 약간 기능적인 것도 효과를 같이 볼 수 있는 거네요? 그렇죠. 많이 처지신 분들은 이분도 마찬가지인데 많이 처진 분들은 이렇게 바깥쪽이 살이 겹쳐지게 되면서 심지어는 짓누르기도 하거든요. 그 다음에 말했지만은 이렇게 살이 처지면은 눈뜨기가 힘들어지니까 앞쪽이 많이 가려서 힘들어지니까 이마를 쓰게 되는데 이렇게 되면 눈에 초점이 잘 안 맞아요. 그래서 눈이 또렷하지 않게 잘 안 보이는 증상이 오는데 눈을 이렇게 눈을 또렷하게 뜰 수 있게 되면 아무래도 보기에 더 수월해지겠죠. 그래서 저희 엄마 맨 거울 볼 때 약간 눈이 맨날 찌뿌둥 이렇게 내려가 있다고 그러시더라고요. 맞아요. 그래서 보면은 또 아래쪽을 보면은 지금 말했지만은 근육이 아래로 처지면은 얼굴의 표정을 담당하는 중요한 근육인 애교 근육이 있는데 이게 밑으로 쳐지니까
얼굴이 굉장히 무표정에 비해서 지친 표정이 나오게 되는 거예요. 반대로 하안검을 하는 이유는 이렇게 처진 근육을 위로 올려주기 위해서 하는 수술이죠. 그래서 절개를 눈썹 밑 보면 이렇게 눈썹이 단체가 있는데 이 살짝 아래로 절개가 들어가서 이 애교 근육이 아무래도 밑에 이렇게 감겨져 있으면 어때요? 표정이 없어지겠죠? 그래서 애교 근육을 분리해서 이렇게 위로 올려주고 아래쪽 근육을 위로 올려줘서 약간 이렇게 위로 올라간 듯한 모양을 만들어주고 남는 피부로 자르고 수술을 끝냅니다. 이게 바로 하안검 수술이죠. 아, 그러면은 일단은 저희 엄마한테 필요한 거는 눈썹 관상이랑 하안검 수술인데 이걸 같이 하면 좋은 건가요? 그러면 동시에 진행되는 게? 왜냐면은 눈을 딱 봤을 때 위아래를 보통 같이 보기 때문에 위만 젊어지고 아래가 나이 들어 보이면 효과가 아무래도 떨어지겠죠. 아. 위아래가 같이 젊어 보여야 젊어 보이는 거기 때문에 보통 위아래 수술은 같이 해요. 하지만 특별히 뭐 아래쪽은 많이 쳐졌는데 위쪽은 별로 써지지 않았다 이런 분들은 한 가지만 할 수가 있겠죠. 근데 그런 케이스는 아무래도 좀 적습니다. 아. 보통은 위아래가 같이 나이가 들게 되죠. 그럼 저희 엄마 같은 경우는 이 두 가지를 같이 가는데 보통 중년 여성들한테는 이런 증세가 많이 나타나겠네요. 그렇죠. 피부가 처짐이 심하면 심할수록 아까 말했지만 2차적으로 그러니까 눈꺼짐 증상이 나타나고 이마를 많이 쓰면서 눈이 몽롱해지는 듯한 느낌이 들기 때문에 나이가 들면 생기는 거죠. 근데 사실 어머님은 나이에 비해서는 약간 더 처지신 느낌이 약간 나긴 하네요. 맞아요. 그것 때문에 엄청 고민 많으세요. 그러면은 원장님 나이 얘기 나왔으니까 저희 엄마 같은 나이 또래지만 나이에 따라서 수술 범위가 달라질까요? 나이에 따라서 수술 범위는 물론 나이가 들면 아무래도 처진 정도가 심하니까 잘라주는 피부나 올려야 되는 근육의 정도가 더 많아지긴 하겠죠. 하지만 가장 중요한 건 전 상대적으로 봐요. 나이가 들어서 70대에서 70대로 보이는 건 큰 문제가 아니라고 생각하는데 만약 40대인데 50대처럼 보인다. 그리고 그 부위만 고쳐주면 갑자기 30대가 된다. 이런 분들은 그렇게 많이 처지지 않아서도 수술을 하는 경우가 많거든요. 상대적인 개념이죠. 다른 부위는 젊어 보이는데 다른 부위는 만약 이 분이 40대인데 다른 부위는 30대. 근데 눈만 한 50대란 말이죠. 그러면 눈만 수술해주면 이분은 30대로 살아갈 수가 있잖아요. 이렇게 상대적인 개념으로 생각하시는 게 좋겠어요. 아, 그러면은 물론 나이에는 이것만 해야 되는 건 아니다. 그렇죠. 그럴 때는 누가 필요하죠? 그럴 땐 우리 웅 선생님이 필요하죠. 자, 그러면은 저희 엄마 같은 사람들이 진짜 많을 거잖아요. 제가 이번에 저희 엄마 상담해야지 하면서 생각했던 게 약간 하안검이랑 눈썹 거상 수술의 난이도가 어떨까? 사실 나이 들수록 수술이라는 게 겁나다고 엄마들이 하셔서 수술을 하면은 괜히 무서워 약간 이런 식으로 말씀들을 해서 혹시 난이도는 어떤가요? 난이도는 상당히 좀 애매한 거예요. 왜냐면 난이도가 전체적으로 자기가 볼 때는 쉬우면 쉬운 거고 또 자기가 할 때 어려우면 어려울 수도 있는 게 난이도잖아요. 그래서 수술의 난이도를 정확히 말하기는 어렵지만 전체적으로 보면은 눈썹 거상 경우에는 흉터 때문에 고민하시는 분들이 은근히 많아요. 저 개인적으로는 그렇게 흉터를 중요시 생각하지 않는데 전체적으로 이렇게 눈썹 거상이 많이 이루어지고 있는데 흉터 때문에 걱정하는 분도 많은 게 사실입니다. 아무래도 흉터를 약간 적게 할 수 있는 병원에서 하면 더 도움이 되겠죠. 아래쪽도 수술이 아까 제가 올리는데 치중한다고 했는데 예전에는 주름을 피는 게 목적인 하안검 수술이 많았어요. 무슨 말이냐면은 주름이 많은데 주름을 피면 얼굴이 어때요? 이렇게 되지 않습니까? 그럼 얼굴이 또 무표정해지고 처지는 게 개선되지가 않죠. 예전에는 이런 개념의 수술이어서 수술한 다음에 오히려 표정을 잃어버리는 분도 많았어요. 하지만 제가 말씀드렸지만 가장 중요한 건 하안검에서 가장 중요한 건 표정이에요. 표정이 이렇게 위로 올라가 있는데 저렇게 보이지 않는 사람이 누가 있겠습니까? 가장 중요한 건 아래로 이렇게 내려가는 게 나이 들어 보이는 것이죠. 그래서 아직도 하안검 부작용에서 인터넷에서 보면은 많은 경우에서 눈 뒤집힘 이런 것들이 많이 나오고 있잖아요. 하지만 표정을 올려주는 수술을 위주로 한다면 눈 뒤집힘도 케이스가 거의 나타나지 않을 것이고 표정도 훨씬 좋아짐으로써 자연스러워질 수 있겠죠. 그래서 이러한 수술 방법에 대해서 설명하는 이게 맞다면 이런 쪽에 수술하는 게 더 좋지 않을까? 주름보다도 이런 표정에 중시하는 게 요즘 트렌드에 맞지 않을까? 이런 생각은 합니다. 네, 감사합니다, 원장님.
그러면은 일단 제가 오늘 저희 엄마가 진짜 눈 때문에 너무 걱정이 많으셔가지고 이렇게 제가 긴급하게 원장님한테 저희 엄마 고민해주세요 했는데요. 원장님은 이렇게 웅PD의 엄마에 대해서 이렇게 처음 보셨잖아요. 어떠세요? 첫인상? 인상은 굉장히 좋으신데 네. 고생을 많이 시킨 거 아니에요, 얼굴이. 맞아요. 속 많이 썩였어요. 네, 수술 만약 결정하신다면 좀 젊어지게 나이에 맞게 이렇게 원하는 표정에 맞는 좋은 수술이 됐으면 좋겠네요. 감사합니다, 원장님. 저 빨리 엄마한테 전화 한 통 하고 와야 될 것 같아요. 네, 알겠습니다. 네, 그럼 원장님 오늘 제 고민 들어주셔서 너무 감사하고요, 원장님. 어떻게 할까요? 수술날 잡을까요? 어머님이 결정하신다면 제가 최선을 도와드리도록 할게요. 알겠습니다. 원장님 감사합니다. 네, 감사합니다. 저 안녕. 네, 원장님 시작할게요. 네, 웃으셔야 돼요. 그냥 저랑 대화하듯이. 살쪘다고요? 코 살쪘는데. 코 부었어. 저요? 몰라요. 요즘 못 먹어서 그런지. 그러니까요. 다이어트 때문에. 코가 부었는데. 코가 왜 부었지? 맞다. 살은 빠지고 그러니까 상대가 많이 부어. 그런가? 코가 큰 건가요, 저는? 머리 여기서 마시면 좋겠어요. 아, 그런가? 이따 가까이 봐주세요. 원장님, 안녕하세요. 안녕하세요, PD. 원장님, 제가 요즘에 엄마 때문에 조금 결혼 앞두고 되게 마음이 아파요. 왜냐면 저희 엄마께서 나이 드실수록 계속 눈에 대한 고민이 많아지시는 것 같더라고요. 거울 보실 때마다 눈이 처졌다, 눈밑이 볼록하다, 막 그래서 눈뜨기 불편하다, 막 그러는데 제가 성형외과에서 일하잖아요. 그래서 엄마한테 이거는 진짜 웅PD의 사심 컨텐츠입니다. 중년 눈꺼풀 처짐 어떻게 해결할까입니다. 저희 엄마 중년 눈 수술에 대해서 한번 알려주실 수 있을까요? 그럼요, 알려드릴게요. 원장님 거기 띄워드린 사진이 저희 엄마예요. 저희 엄마 진짜 걱정 많으시겠죠? 이렇게 중년 여성에 나타나는 눈의 변화를 정확하게 볼 수 있는 그런 사진인데요. 보면은 지금 눈 위나 아래가 이렇게 꺼져 있죠. 우리가 나이가 들게 되면은 위쪽 피부가 처지고 아래쪽 피부가 처지면서 눈이 이렇게 약간 이렇게 벌리게 되죠. 그래서 위가 꺼지고 아래는 처지는 증상이 됩니다. 보면은 바깥쪽 피부가 처지고 이렇게 눈썹하고 눈 사이가 멀어짐으로써 눈도 또렷하게 뜰 수가 없고 약간 눈이 한쪽에 이렇게 멍해져요. 그런 증상이 많아요. 그래서 나이가 들어 보이게 되는 거죠. 이렇게 올라가 있던 근육이 이렇게 아래로 처지면서 이렇게 앞쪽 벽을 막고 있던 지방이 이렇게 노출되게 된다고 볼 수가 있죠. 그래서 아래쪽은 밑으로 처질수록 나이가 든 것이고 위쪽은 이마를 쓰면 눈이 꺼질수록 나이 들어 보이는 이런 전형적인 눈을 갖고 계시네요. 그러면 저희 엄마 같은 사람들에게 어떤 수술을 혹시 추천하세요? 제가 설명드릴 수술은 눈썹 거상하고 하안검인데요. 이 수술은 둘 다 뭘 목적으로 삼냐면은 한 10년 정도 젊게 만들면 의사가 수술을 잘하는 겁니다. 그러니까 10년 전으로 되돌리기 위한 수술이죠. 아까 말씀드렸지만 눈 위쪽에서는 어떤 일들이 벌어지냐면은 피부가 처지기 시작합니다. 어떻게 처지냐면은 앞쪽 한 6초 친다면 바깥쪽은 한 8이 쳐져요. 그러니까 지금 나이가 들수록 이런 식으로 처지게 된단 말이죠. 여기서 변화가 끝난 사람도 있지만 바깥쪽 피부가 이렇게 처지면 어떤 증상이 오냐면은 이게 답답하기 때문에 눈썹 위로 들게 됩니다. 그래서 바깥쪽은 처지면서 이마를 쓰니까 눈은 약간 땡그레지는 이런 모습이 눈 위쪽에서는 일어나고 있는 것이죠. 아래쪽에서는 나이가 들면서 근육이 밑으로 처지면서 앞쪽 지방이 도출되는 아래로 처지면서 무표정이 되면서 이렇게 살이 처지는 이런 증상이 오게 되는 거예요. 반대로 젊어지게 만들려면은 위아래가 안쪽으로 모이면 젊어지는 거겠죠. 아래쪽은 위로 이렇게 올라가는 모습이 되면 젊어 보이는 것이고 위쪽은 바깥쪽 처진 게 보완되면서 이렇게 눈썹이 밑으로 내려오고 눈이 또렷해지면 젊어지는 걸 겁니다. 그래서 눈썹 거상이라는 수술은 바깥쪽 피부가 많이 처졌기 때문에 이러한 2차 변화가 일어나니까 바깥쪽 피부를 잘라주는 걸 주로 삼고 있는 수술이에요. 눈썹 밑으로 전기가 들어가서 바깥쪽 피부를 위주로 살을 잘라줍니다. 바깥쪽 피부가 올라가면은 눈뜨기가 편해지면서
눈이 또렷해지고 눈썹과 눈 사이가 가까워지겠죠. 이렇게 되면서 10년 젊어 보이게 되는 거예요. 아, 그럼 이 수술이 진짜 막 어려져 보인다 이렇기도 하는데 엄마들은 약간 기능적인 것도 효과를 같이 볼 수 있는 거네요. 그렇죠. 많이 처지신 분들은 이분도 마찬가지인데 많이 처진 분들은 이렇게 바깥쪽이 살이 겹쳐지게 되면서 심지어는 짓누르기도 하거든요. 살이 처지면은 눈뜨기가 힘들어지니까 앞쪽이 많이 가려서 힘들어지니까 이마를 쓰게 되는데 이렇게 되면 눈에 초점이 잘 안 맞아요. 그래서 눈이 또렷하지 않게 잘 안 보이는 증상이 오는데 눈을 이렇게 눈 또렷하게 뜰 수 있게 되면 아무래도 거기에서 소홀해지겠죠. 또 아래쪽을 보면은 지금 말했지만 근육이 아래로 처지면은 얼굴의 표정을 감당하는 중요한 근육이 애교 근육인데 이게 밑으로 처지니까 얼굴이 굉장히 무표정에 비해서 기침 표정이 나오게 되는 거예요. 반대로 하안검을 하는 이유는 처진 근육을 위로 올려주기 위해서 하는 수술이죠. 그래서 절개를 눈썹이 보면 이렇게 눈썹이 단체가 있는데 이 살짝 아래로 절개가 들어가서 애교 근육을 분리해서 이렇게 위로 올려주고 아래쪽 근육을 위로 올려줘서 약간 이렇게 위로 올라간 듯한 모양을 만들어주고 남는 피부로 자르고 수술을 끝냅니다. 이게 바로 하안검 수술이죠. 저희 엄마한테 필요한 거는 눈썹 관상이랑 하안검 수술인데 이걸 같이 하면 좋은 건가요, 그러면? 눈을 딱 봤을 때 위아래를 보통 같이 보기 때문에 위만 젊어지고 아래가 나이 들어 보이면 효과가 아래 떨어지겠죠. 아. 위아래가 같이 젊어 보여야 젊어 보이는 거기 때문에 보통 위아래 수술을 같이 해요. 그러면은 일단 제가 오늘 저희 엄마가 진짜 눈 때문에 너무 걱정이 많으셔가지고 이렇게 제가 긴급하게 원장님한테 저희 엄마 고민해주세요 했는데요. 원장님은 이렇게 웅PD의 엄마에 대해서 이렇게 처음 보셨잖아요. 어떠세요? 첫인상? 인상은 굉장히 좋으신데 네. 고생을 많이 시킨 거 아니에요, 얼굴이. 맞아요. 속 많이 썩였어요. 네, 수술 만약 결정하신다면 좀 젊어지게 나이에 맞게 이렇게 원하는 표정에 맞는 좋은 수술이 됐으면 좋겠네요. 감사합니다, 원장님. 저 빨리 엄마한테 전화 한 통 하고 와야 될 것 같아요. 네, 알겠습니다. 네, 그럼 원장님 오늘 제 고민 들어주셔서 너무 감사하고요, 원장님. 어떻게 할까요? 수술날 잡을까요? 어머님이 결정하신다면 제가 최대한 도와드리도록 할게요. 알겠습니다. 네, 감사합니다. 감사합니다.